65년 정통 할매 갈비탕 사장님 같아, 엄마. 왜 65년이요? 그냥 내 생각에 한 65년 정도는 돼야 될 것 같아. 한 3대 하고 한 70년 하지. 감자탕 하는 걸 한번 보여드려야 되는데. 그것도 확실히 조그만 데다 끓이는 것보다 여기다 끓여가지고서 먹는 게 맛있더라고. 안녕하세요. 새해 복 많이 받으시고 항상 도와주시는 덕분에 제가 이렇게 또 정월이라고 갈비 한 짝 사가지고 갈비탕을 하는데 우리 집 식대로 하는 거를 보여드리라고. 안녕하세요. 구독과 좋아요는 저에게 힘이 됩니다. 부자 되세요. 아유, 뭐가 뭔지 모르겠네. 뭐 이거 이렇게 한 대여섯 번 옮겨야지 갈비탕 하나 나와. 불을 지펴야 되는데 이게 단방에 지펴야 되는데 얘가 지피고 나서 찍으라니까 파고 먹고. 응, 처음부터 보여줘야 된다고. 아이고, 한냄새도 올라오고. 장장 지금 밖에서 제가 한 3시간 일을 해야 돼. 이럴 때 돼지등뼈 사다 놨으면 그물에다 돼지등뼈 끓였다가 애들 주면 되는데 처음에는 이렇게 작은 나무가 있어야 돼. 이렇게 보고 갈비 떨어지지 않게. 겨울에는 갈비 사다가 고기 먹고 저거 하는 게 제일 싼 것 같아. 탕 끓이고 고기 실컷 먹고 그냥 한 짝 사다가 불 지피는 것만 성공하면은 반 성공이야. 성공한 것 같은데? 응, 성공했어. 이제 이거 저기 어제 몇 시부터 우리가 담궈놨지? 어제 이맘때. 그러면 24시간을 한 게? 하여간 담궈. 한번 끓여가지고 또 찬물에서 또 핏물 빼매 가위로 기름 이거 다 잘라야 돼. 물에 한번 끓이면은 자르기 쉬워. 아이고 진짜. 야, 가지고 가. 야. 아이고 나 기운 세지요? 이거 보면 너 엄마 친구는 아유, 나도 그거 사다 해먹고 싶은데 넣어서 샀냐고 물어. 뭐를? 갈비. 그거를 뭐하러. 물 아직 안 끓는다. 안 끓여도 넣어도 돼. 아 그래? 불 금방 싸지니까. 우와. 김밖에 안 나와. 바짝 끓이물. 이걸 한번 튀겨낸다는 거지? 네. 데친다는 거지? 한번 끓으면은 꺼내서 찬물에다 이제 해고 물 이제 끓이면 무 한 조각 넣고 다시마 한 조각 넣고 대추 한 주먹 넣고 마늘 한 주먹 넣으면 엄마 끝이야. 뭐를 이렇게? 이렇게 튀겨서 손질하라고. 이거를 그냥 하려면은 저기가 기름이 온천지 기름이요. 엄마 안 뜨거? 안 뜨거. 맛있지. 너 아침에도 엄마가 족탕 끓인 거 맛있다고 이렇게 사다가 못 먹어. 이지랄을 해버릇하면. 이지랄이 아니라 이렇게 음식을 점잖게 이렇게 양반 배갓집 마냥 배갓집이. 네 아빠가 저기다 해느니 가마솥에다. 아 여보 가마솥을 힘들어서 어떻게. 아유 저리가. 가마솥은 행나무몸이나 있어야지. 그 이들이 노고만 딱 닦고 기름칠하고 해야지. 대강 겉에만 익었어 그럼 이거는? 다 익으면 맛이 없지.
맛있는 게 다 빠져나가지. 근데 엄마 이게 생각보다 가마솥이 물이 팔팔 끓지는 않는다. 팔팔 끓어. 아 그래? 벌써 기름 둥둥 뜬다. 이거 끓여놓고 나중에 봐라. 기름 얼마나 또 뜨는 거. 벌써 기름 봐. 이제 기름 뜨는 게. 됐어. 이렇게 음식값이 비싼 게 아니라니까. 저건 사댕이뼈, 이건 갈비. 어제 우리 포터서 구워 먹고. 기름이 그렇게 많아? 쟤 못 오게 해야지. 얻어 먹으려고 애들 오는 거지. 얘 줘서 얼른 가야 돼. 너 가, 얼른. 응, 가. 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 거기 가. 얘도 왔어. 깜들 저리 가. 저리 가. 깜돌이도 하나 조그만 거 줄게. 갈려? 응. 채가 좋은 거 줬네, 엄마가. 깜돌이 커? 입에 넣어줘야 돼 깜들이는. 야. 안 먹어. 꼬맹 저리 가. 꼬리야 거기서 안 쳐도 돼. 꼬맹아. 엄마가 어제 그제도 돼지 머리 사다 삶아줬잖아. 추워. 이렇게 해서 또 끓으면은 또 가득 생겨. 그러면 이렇게 해서 여름에 못 해 먹어. 기름 때문에. 집에서는. 둘 넣을 때 나오면 더 추워. 나처럼 그냥 아예 일을 한다 생각하면 하나도 안 춘데. 아, 또리는 지금 줘도 못 먹어. 왜냐면은 이거 끓으면 다 제대로 껴. 사람이 얼마나 먹어. 국물 먹지 사람은. 다시마. 무 많이 넣으면 텁텁하고 조금만 이거 대추하고 마늘. 마늘. 아, 20인분은 되겠다. 그지? 쉬운 건 되지. 어떻게 찍어야 이게 김 없이 나올까? 부채질 해줄까? 어. 이렇게 해봐. 그렇게 붙여지면 어떻게 카메라인데? 아 웃겨. 조금 나온다. 오, 좋아. 한 번만 더 해봐. 그렇게. 호? 아니, 손으로. 응. 좋아? 신선 신선이 목욕하고 나가는 것 같아? 탕 같아. 아, 나 진짜 이렇게 열심히 하는데. 동짓날 내가 한국에 있었으면 팥죽을 끓였을 텐데. 팥죽도 끓였어? 아니, 끓였을 텐데 태국가 있는 바람에. 아이고 우리 깜돌이가 나오네. 응, 해줘. 이제 끓이면 돼. 갈비탕 끓이기. 갈비탕 준비, 끓이. 밑준비 끝. 그지? 갈비탕 끓이기 끝. 우리 애기가 어쩐 일로 오늘 엄마한테 달라붙네. 아이고. 아이고. 얘가 요 나한테 삐져가지고 요 만지지도 못하게 하는 애요. 왜냐면 이따 기름 거치 무 있으면 성가셔. 근데 이제 여기 지금 이제 여기다가 저거 붉은 소금 한 주먹 집어넣으면 끝이야. 국간장 한 저기하고. 갈비탕도 색깔이 생각보다 되게 뽀얗게 난다.
우와. 갈비탕이 저기라 그러는 거야. 아유 접시 줘야지 엄마 뜨거워. 저기라. 기름 봐. 기름 장난 아니야. 이거 이제 다 거쳐야 돼. 이제 내일 또 이제 기름 거치고 한 거 한 번에 이제 보여드려봐. 맛있어 보여. 그럴싸하죠? 그럴싸하죠? 어때? 구수해? 맛있어? 조금만 요 나무만 다 떼면 되겠어. 저기 시장 파는 거는 이게 떨어지면 상품 가치가 없으니까 요 정도에서 고기 다 건지고 아. 다 건져야 돼. 그 뼈대가 붙어 있어야 되니까. 붙어 있어야 되니까. 그리고 저거 또 더 보여줘? 보여줘봐. 네가 신기한가 봐. 면 이거 생각보다 막 되게 국물이 이거 쓰지? 힘줄. 이거 간 양념간장에서 맛있지. 저녁에 또 술 드셔. 아유 어제 먹어가지고요. 응? 이거 쓰지 해가지고 소주 안주주. 소주 안주야. 소맥 안주. 오늘은 홍 여사가 드시도록 하세요. 아휴 씨. 맛있겠다. 나 싸줘. 서울 가져가서 먹게. 이거 고기 건져 놓을까? 왜? 그럴 필요 없지 뭐. 식구들 먹는데. 뭉그러지니까. 뭐 어때? 빼놓은 거. 이거 봐. 그래서 여름에는 무서워서 못해. 손으로 하지 마, 엄마. 국자 갖고 왔는데. 응. 아이고. 이렇게 던져 놓잖아. 그럼 새들이 와서 먹어. 그래서 하룻밤을 묵혀야 돼. 지금 새가 먹는다니까 뭘 정원이 겨울에도 정원이냐. 이거 더 추워. 묵대야 되는데. 그래? 갈비탕 끓여도 먹대? 갈비탕 노래 끓으면 약간 묵대. 이것도 지금 농도가 짙어. 아 추워. 이제 들어가. 아니야 다 푸고. 이걸로 지금 밥 먹을 거잖아. 응, 아침. 서울 가서 사와야겠다. 응? 서울 가서 사와야겠어. 추웠어? 이거 봐. 어저께 엄마가 이거 아이고 다 굳어가지고 들어가지도 않네. 세이. 세 그릇 거리만 퍼가지고. 됐어. 됐어? 아침 먹으러 들어갑시다. 기름 이거 보니까 진짜 놀랬지? 응? 이거 봐. 아휴. 홍 여사님 잘 먹었습니다. 끝.